พามาฮดน้ำผักเนาะครับ หมอกแฮงอยู่เด้เนาะ บรรยากาศยามเช้าเนาะครับ ก็สิมีหมอกลงแหน่เนาะครับ เย็นๆ แหน่แล้วก็อากาศก็หนาวเนาะครับ บ้านเฮาก็อาจสิบ่ต้องได้ฮดหลายปานใดดอกครับ เพราะว่าหมอกลงหลายเนาะ อากาศเย็นก็ได้ แพ้อากาศเนาะครับ เป็นแนว ผมคนแพ้ ภูมิแพ้ อากาศมันเป็นน้ำมูกหลาย ก็จมูกเนี่ยนะครับ ลักษณะนำเขามันจะแท้ บ้งรวมลง แล้วก็มากำจัดบ้งเนาะครับ บ่ได้ฉีดยานะครับ แบบปลอดสาร บ่ฉีดยาครับ บ้งก็สิลงแหน่ตามปกติของธรรมชาตินี่แหละครับ เนี่ย อันนี้ทางนี้สิเป็นบวบเหลี่ยม แล้วก็หมากแตงนะครับ เนี่ย ข้างทางเทิงนี่มันสิเป็นบวบแล้วครับ มันเริ่มเบิดอายุแล้วนะครับ จะปลูกใหม่นะครับ อันนี้ก็คลองใส่ไก่ขุด แล้วก็ใส่น้ำบ้านนำครับ น้ำประปานี่นะครับ เปิดใส่ไว้เอานะครับ นี่เห็นบ่ครับ นี่ มีแต่บ้งลง มื้อนี้เดี๋ยวก็เก็บขายนะ เขาเจ้าขอซื้อ เก็บละ 10 บาทไว้ซั่นนะครับ เก็บแบ่งเพื่อนบ้านกินนำแหน่ เขาเจ้าซื้อนำแหน่ เพิ่นกินหลายเพิ่นก็เกรงใจเนาะครับ เพิ่นก็ซื้อแหน่ แลกเปลี่ยนกันซั่นล่ะครับ ตามภาษาในบ้านเฮาเนาะครับ นี่ไง ต้นลำอวบแล้วพุ้น อวบคักเลย ผักกาดกวางตุ้งนะครับ ประมาณนี้ ก็เฮ็ดจั่งซี้ซุเช้าซุแลงแหละครับ แต่ว่ามันบ่ค่อยได้ตั้งกล้องเนาะครับ มันวุ่นวายหลายขั้นตอน ก็เลยบ่ได้ อันนี้ก็สิเป็นผักแป้น ผักแป้นนี่ก็กินได้ตลอดทั้งปีนะครับนี่ ตัดแล้วก็แห้งโป่งดีนะครับ ผักก็บ่ทันได้มีหลายครับ ก็สิทยอยปลูกเรื่อยๆ นะครับ บางเทื่อก็พื้นที่มีจำกัดเนาะครับ เฮาก็ต้องปลูกสับเปลี่ยนกันไป นะครับ หมอกลงอยู่ดอก แต่ว่าฮดเพื่อแบบกลางเว็นสิบ่ได้แห้งปานใดเนาะครับ หน้าดินสิบ่ได้แห้งแฮง เดี๋ยวสิฮดแล้ว เดี๋ยวสิพามาเบิ่งใกล้ๆ เนาะครับ ผักแต่ละอย่าง ว่าแล้วครับ อีกจักถังหนึ่งฮดกันแล้ว เดี๋ยวปล่อยปลาไปเนาะครับ ปลาตะเพียน ปลาทับทิม ตอนนี้เริ่มใหญ่แล้วละ ใหญ่แล้วก็ตื่นคนครับ บ่คือตอนน้อยๆ บ่ค่อยขึ้นมาให้เห็นแล้วล่ะเนาะ มีหอมเป หอมเป สะระแหน่นะครับ กำลังขึ้น หอมแดง โอเคครับ เดี๋ยวผมพามาเบิ่งใกล้ๆ นะครับ ฮดน้ำเสร็จแล้วนะครับ พามาเบิ่งใกล้ๆ บัดนี้ นี่สะระแหน่ครับ นี่กำลังสิแผ่นะครับ แล้วอันนี้ก็สิเป็นหอมเปนะครับ ที่หดน้ำไปเมื่อกี้นะครับ นะครับ อันนี้ก็สิเป็นหอมแบ่งทางนี้ หอมแบ่งก็สิกำลังขึ้นให้นะครับ อันนี้ก็สิเป็นผักกาดกวางตุ้งที่ผมมันปลูกไว้ตั้งแต่ทีแรกนะครับ กาในเอา มันยังเหลือหลายอยู่ เอามาแปะแล้วนะครับ นี่ทางนี้ที่เอาออกมาแปะแล้วนะครับ กำลังสิออกดอกแล้วครับ นี่ เห็นบ่ นี่ กำลังสิออกดอกแล้ว นี่ ออกดอกอะ เฮ็ด เอาไปอ่อมกะแซ่บนะครับ อ่อมใส่หมูใส่หยังก็ว่าไป นี่ ทางพี้ก็ นี่ หน้านี่กำลังสิเริ่มออกคือกัน เขาเจ้าก็ขอซื้อไว้แล้วล่ะครับ แต่ว่ารอให้ออกดอกก่อนว่าซั่นว่า จั่งสิเอาเนาะครับ นี่ เริ่มแล้วล่ะ อันนี้ก็สิผักกาดหินนะครับ อันนี้ผมก็เก็บไปหลายรอบที่เคยถ่ายคลิปไปแล้วนะครับ นี่ล่ะ ประมาณนี้ นี่ขนาดเก็บไปแล้วนะครับ นี่ยังมีอีกอยู่ อันสังเกตบ่พี่น้อง เบิ่งเห็นว่ามีแมง มีวงลงใช่ไหม ปลอดสารนะครับ นี่บ่ได้ฉีดยา นี่เนาะครับ ทางนี้ก็สิเป็นผักแป้น ผักแป้นนี่ก็ปลูกตั้งดั้งเดิมนั่นล่ะครับ ปลูกแบบว่าเก็บตัดกินตลอดแหม มันก็สิปงขึ้นมาใหม่ แฮ่งตัดแฮ่งปงหลายเนาะครับ อันนี้ที่บอกนี่ แตงข่างกับมัน ตระกูลแบบว่าเคี้ยๆ ไหมครับ บักบงบักบวบเนาะครับ แล้วสิปลูกให้ขึ้นเป็นแนว นี่ครับ ข่างเพิ่น ทางนี้ก็สิเป็นอันข่างเก่าไหมครับ เริ่มแห้งไปเบิดละเนาะครับ ก็สิประมาณนี้ล่ะครับ ผักก็เริ่มทยอยปลูกเรื่อยๆ เนาะ นี่ก็ผักกาดหิน ผักกาดกวางตุ้ง สองอย่างนะครับ ทางนี้ของผมสิเป็นอันนี้ก็อยู่ว่าสิปลูกหยัง คะน้าบ่ ว่าสิกล้าคะน้าเนาะครับ บ่ทันกล้าดอก หดหน้าดินไว้ซื่อๆ นี่ผักบุ้งอันเก่า ปลูกตั้งแต่แรกๆ เนาะครับ ตัดกินไปหลายรอบแล้ว กินหลายกะเบื่อ เห็นบ่นี่ บงเริ่มสิลงแล้วล่ะครับ เดี๋ยวผมพาย่างทางนี้ เบิ่งคลองใส่ไก่ผมแหม ดอกผักขี้เหล็กหล่นใส่ โอ้ มันก็เลยน้ำบ่ดีไหมครับ เดี๋ยวค่อยแก้ปัญหาทีหลังเอาละกันเนาะ อันนี้ก็สิเป็นอันผักกาดฮ่องเต้เนาะครับ เพิ่งกล้าไป ฮ่องเต้ ปลูกน่ะ คราวเดียวก็ใหญ่ละครับ ฮ่องเต้ก็ปลูกง่าย มันเป็นตระกูลผักกาดเนาะครับ มันเกิดขึ้นง่าย มันยากเป็นผักชี ผักชีจีน ผักชีลาวเนาะครับ นะครับ ประมาณนี้แหละครับ จั่งใดก็ถ้าเกิดคลิปหน้ามีหยังอัปเดต เดี๋ยวสิมาอัปเดตทีนึงนะครับ ขอบคุณครับ สวัสดีครับ